އޭ ކުޑަ އިރުކޮޅެއް ފަހުން މި ދަނީ. ފިރިހެން ކުއްޖާ އެ ސައިކަލްގަ އިން މީހާ ގޮވާލީމަ އޭނަ މި މަޑުކޮށްލަނީ. އޭނަ ކައިރިއަށް ގޮސް އޭނަ އަކީ ތަންކޮޅެއް ދުރުގަ މަންޒަރު ބަލަން އިންނަ ފަރާތެއް ކަމަށް ތަހުގީގު ފާހަގަކުރެވިފައިވޭ. ފިރިހެން ކުއްޖާ އަންހެން ކުއްޖާ ދިޔަ ތަން ނޭނގޭތީ އޭނަ ކުރިއަށް ހިނގަނީ. ހިނގަމުން ދަނިކޮށް އަންހެން ކުއްޖާ ނިކުމެ އަނބުރާ އޭނަ ގޮވާ ގެނެސް ގެއަށް ވަންނަނީ. މި އުޅެނީ މި ގޭގެ ހަތްވަނަ ފްލޯއާ އަށްވަނަ ފްލޯގަ. ދެން އެވަރު މައްޗަށް ދެވެނީ ޓެރަސްއަށް. ދެން މި ގޭތެރޭގަ ދެ މީހުން ބަދުއަހުލާގީ އަމަލު ހިންގާ. އެތަނުން އެ ގޭތެރެއަކަށް ނުވެ ވަދެ އެތާގަ އިށީނދެގެން ތިބެނީ. ދެން 4 ވަރަކަށް މިނިޓު އެތާ ބަދުއަހުލާގީ އަމަލު ހިންގުމަށް ތިބުމަށްފަހު އަނބުރާ އަރަނީ ސިޑިން. ދެން އަންހެން ކުއްޖާ ލައިގެން ހުރި ޓީޝާޓް އޮތީ އެތާ ތިރީގަ. ދެން ފިރިހެން ކުއްޖާ އޭނަގެ ޓީޝާޓް ބާލާފަ ދޭނީ އަންހެން ކުއްޖާ އަތަށް. މި އެލާމަކީ އެގެއިން އިންޓްރޫޑަރސް ވަންނާތީ 6ކުން 12އަށް، 12ން 6ކަށް އަނެއް އަޅާ ގޮތަށް ހަދާފަ އިން އެލާމެއް. ފުދޭވަރަކަށް ބާރަށް އަޑު އިވޭ އެލާމެއް. އެކަމަކު މިމީހުންގެ އެއްވެސް ހަރަކާތަކަށް ހުއްޓުމެއް ނާދޭ މި އެލާމުގެ އެއްވެސް ސަބަބަކުން. ދެން އަންހެން ކުއްޖާ، ފިރިހެން ކުއްޖާ މިހާރު ތިރީގަ، އަންހެން ކުއްޖާ މައްޗަށް، މަތިން ތިރިއަށް ފައިބަ ދެ ދޮރުގަ ހިފާލާފަ އަނެއްކާވެސް އަނބުރާ މައްޗަށް މި އަރަނީ. ފިރިހެން ކުއްޖާ ފައިބަނީ ހަމަ ތިރިއަށް. ހަތްވަނަ ފްލޯ. ދެން އޭނަ ހަތްވަނަ ފްލޯގެ އަނެއް އެޕާޓްމަންޓް ދޮރުގަ ތަޅާ އެކަމު އެ އެޕާޓްމަންޓަކުން އެއްވެސް ހަބަރެއް ނުވޭ އެއްވެސް އިރެއްގަ. 7އްގަ ފިރިހެން ކުއްޖާ ހުރީ 9އްގަ. މިހާރު 9އެކޭ މި ބުނަނީ ހަމަ 8ކުން މައްޗަށް އަރައިގެން 9 ޓެރަސް. އެތާގަ އަންހެން ކުއްޖާ ވީ. އެކަމު ޓެރަސްއަކަށް ނުއެއް އެރޭ، ޓެރަސްގެ ހަމަ ދޮރު ލައްޕާ ތަޅުލާފަ. އެ ގޮޅި، ސިޑި ގޮޅީގަ ހުންނަނީ މަޑުކޮށްލަން. މިހާރު ފިރިހެން ކުއްޖާ އަންހެން ކުއްޖާ ގެއްލިގެން ހޯދަމުން އެދަނީ. މީ އެކި ފަހަރު ހަމަ ވަދެ ނިކުމެފަ އެ ވަނީ އަނެއްކާ އޭނަ މަގުމައްޗަށް ނިކުމެފަ ވަންނަ ވީޑިއޯތަކެއް އެއީ. އެހެންވީމަ އެއްތަނަކުން ފައިބާހެން އެ ހީވަނީ. މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ އޭގެ ފަހުން އޭނަގެ ހަރަކާތްތައް ހުރިގޮތް. ޝުކުރިއްޔާ.